ఈరోజు తోకశిలక గ్రామం నుండి దేవుని యొక్క సువార్త స్టార్ట్ చేస్తున్నాం. దేవుడే తన కార్యాలు తాను జరిగించుకును గాక. ప్రార్థించండి అందరూ. ఎవరైతే యేసుక్రీస్తు నమ్మని వారు ఉంటారో వాళ్ళకే దేవుని మాట చెప్పడానికి వచ్చామన్నమాట. అయితే మా ఉద్దేశం ఏం కాదు ఎవరిని కించపరచడానికి, ఎవరికి బాధపరచడం కోసం కాదు. యేసుక్రీస్తు మనల్ని ఎక్కువగా ప్రేమిస్తున్నాడు. యేసుక్రీస్తు నమ్ముకుంటే ఆస్తులు వస్తాయి, అంతస్తులు వస్తాయని నేను చెప్పట్లే. మన ఆత్మరక్షణ కొరకు యేసుక్రీస్తు నమ్ముకోవడం. కాబట్టి ఏంటంటే మీరందరూ కూడా యేసుక్రీస్తు నమ్ముకొని ఒక మంచి మార్గంలో ఉండాలి అన్నటువంటిది మా ఉద్దేశం అన్నమాట. రండి నాన్న, చర్చికి యేసుక్రీస్తు నమ్ముకోండి. చర్చికి వెళ్తున్నారా లేదా? పత్రిక చదువుకున్నావా? ఇందా పత్రిక. యేసుక్రీస్తుని తెలుసుకోండి. ఏం పేరు నీ పేరు? పద్మావా? చర్చికి వెళ్ళండి. యేసుక్రీస్తు తెలుసుకున్నామా? యేసుక్రీస్తు నిజమైనటువంటి దేవుడు, ప్రేమించే దేవుడు. ఏరా చెల్లి మీరు అసలు యేసుక్రీస్తు మాటలు చెప్తే అసలు కనీసం ముసలివారు అనుకో వారు ఆలోచించారు, ఏం చేయారు. ఇలా రా మాట్లాడదాం. కాదు ఇప్పుడు ముసలివారు అనుకోరా, నువ్వు చెప్పినా చెప్పకపోయినా కానీ సరే మాట వినాలి కదా. మీరైనా సరే ఆలోచించాలి. ఈ జనరేషన్లో మనం ముసలివారులను ప్రయత్నించకూడదు. అమ్మా, యేసుక్రీస్తు నమ్ముకోండి. యేసుక్రీస్తు మిమ్మల్ని ఎక్కువగా ప్రేమిస్తున్నాడు కనుక తన బిడ్డలని, తన దాసులను మీ ప్రాంతాలకు పంపిస్తున్నాడు, సువార్తను ప్రకటింపజేస్తున్నాడు. ఏం పేరు చెల్లి నీ పేరు? నీలవా? చదువుకున్నావా? ఏం చదువుకున్నావు? కాలుగానే ఉన్నావు ఇప్పుడు? చదువుతున్నావు మానేసేవా? రా మీరు చదువుకున్నారు. చెల్లి యేసుక్రీస్తుని తెలుసుకోండి. యేసుక్రీస్తు గొప్ప దేవుడు. తమ్ముడు తీరా ఏటుకూర కందులు కూరవా? ఉండవారు మాట్లాడదాం. మీ ఊరికి మీకు చూడడానికి మాట్లాడడానికి వస్తే మీరేంటి? ఏం పేరు నీ పేరు? తోకచిలక గ్రామంలో ఉన్నాం ప్రస్తుతానికి. ఈ గ్రామంలో ఈ గ్రామం అనే కాదు, ఈ ప్రాంతంలో చాలా సంవత్సరాలు బట్టి దేవుని సువార్తను ప్రకటిస్తున్నా. అయినా కానీ వీళ్ళకు ఉన్నటువంటి కఠినత్వం నిజంగా ఈ ప్రాంతాల్లో ఎవరికి కూడా ఉండదేమో అని అనుకుంటున్నాను. దేవుని సువార్తను ప్రకటిస్తున్నాను కానీ ఏ ఒక్కరు కూడా కనీసం అసలు ఆలోచించట్లేదు. కాబట్టి వీరందరి కొరకు మీరు తప్పకుండా ప్రార్థించాల్సిన మనవి చేస్తున్నాం. వీళ్ళు ఏంటో, వీరి పరిస్థితి ఏంటో, వీళ్ళ మాటలు ఏంటో చాలా మూర్ఖంగా వీళ్ళు మాట్లాడుతుంటారు. అయినా సరే ధైర్యంగా దేవుని సువార్తను ప్రకటిస్తున్నాం. మీరు అందరూ కూడా మా కొరకు ప్రార్థించండి. దేవుడే తన కార్యం జరిగించుకున్నాం నిజమైనటువంటి దేవుడు. ఈరోజు తోకచిలకలో ఇప్పుడు ప్రస్తుతానికి సువార్త చేసి రోడ్డుకి వెళ్తున్నాం అన్నమాట, మెయిన్ రోడ్. తోకచిలక నుండి ఈతరెబ్బలు ప్రయాణం చేస్తున్నాం. అక్కడికి వెళ్ళి ఆ గ్రామాన్ని చూద్దాం. మొత్తానికైతే ఈతరెబ్బలు చేరుకున్నాం. ఇక్కడ వాళ్ళు ఆటోలో ఎక్కడికో బయలుదేరుతున్నారు. కాబట్టి వీళ్ళకి అందరికీ కూడా త్వరగా పత్రికలు అందరికీ ఇచ్చి కొన్ని దేవుని మాటలు వీళ్ళకి ప్రకటించి మేము ఊర్లోకి వెళ్ళిపోతున్నాం. అయితే ఆ ఊర్లో కూడా చాలామంది పనులకు వెళ్ళిపోవడానికి సిద్ధపడుతున్నారు. అందుకని మేము చాలా త్వరగా వెళ్ళి దేవుని మాటలు ప్రకటించడం కోసం మేము ప్రయత్నం చేస్తున్నాము. చూడండి, ఇక్కడ ఒక ముసలాయన ఉన్నాడు. కాబట్టి ఒకసారి ఆలోచించి యేసుక్రీస్తు మాటలు మరి విన్న తర్వాత అర్థం చేసుకోవాలి. ఆలోచించి ఒక మంచి నిర్ణయం తీసుకోవాలి. చర్చికి రండి, యేసుక్రీస్తుని తెలుసుకున్నానా? సరేమన్నా? ఇది చూసారా, ఇది వాళ్ళు ఇంటి దేవత అన్నమాట. అక్కడ అలా పెట్టుకొని దాన్ని ప్రతిరోజు పూజిస్తారు వాళ్ళు. అక్కడ నుంచి మా చెల్లెమ్మలు ఒక ఇంట్లోకి వెళ్ళి దేవుని మాటలు ప్రకటిస్తుంటే వాళ్ళ దగ్గరికి వెళ్ళాం. అయితే అక్కడ డిస్టర్బ్ చేయకూడదు అని చెప్పేసి మళ్ళీ వేరే చోటికి వెళ్ళిపోయాం. ఒక ముస్లింతో మాట్లాడడానికి ఆమె సిద్ధంగా మాట్లాడుతున్నాం. విందా. యేసుక్రీస్తు మాటలు యేసుక్రీస్తు మాటలు తెలుసా? యేసుక్రీస్తు మాటలు చెప్పడానికి వస్తుంది. ఇది యేసుక్రీస్తు మాటలు చెప్పడానికి వస్తాం అనమాట. యేసుక్రీస్తు నీకు ప్రేమిస్తున్నాడు. నువ్వు చర్చికి రావాలి, యేసుక్రీస్తు నమ్ముకోవాలి. ఎంతవా? నీకే పిల్లలు లేరా? కొడుకున్నాడా? ఒక కొడుకేనా? అయ్యో, నీకు ఒక కొడుకు అయితే ఉన్నాడు కానీ నీకు ఏం పట్టించుకోడు. అన్నం పెట్టాడు, ఏం చేయాడు, బట్టలు కొనియాడు. నువ్వు ఒక్కదానివి ఇక్కడ వండుకొని తింటున్నావా?
బైబిల్లో ఒక మాట రాయబడి ఉంటుంది ఏంటంటే ముదిమి వచ్చే వరకు ఎత్తి పట్టుకుని వాడు నేనే. అంటే వృద్ధాప్యంలో ముసలైపోయినా సరే కానీ దేవుడు విడిచిపెట్టేవాడు కాదు. దేవుడు నిన్ను ఎక్కువగా ప్రేమిస్తున్నాడు. నీ వేసే కావాలి, నీ ప్రార్థన చేస్తే నీ సమస్యలన్నీ దేవుడు తీయిస్తాడు. ఏ పూట కాపూట అన్నం ఇస్తాడు, చక్కగా బట్టలు కట్టుకోవడానికి దేవుడే కృప చూపిస్తాడు. చక్కగా నీకు ఏ ఇబ్బంది లేదు, ధైర్యంగా ఉండగలవు నీ. ఇప్పుడు నీ ముసలిదని కాబట్టి నువ్వు ఈ విషయంలో లేట్ చేయకూడదమ్మా. యేసుక్రీస్తు నిజమైనటువంటి దేవుడు కనుక ఖచ్చితంగా నువ్వు దేవుని సన్నిధికి రావాలి. నీకోసం మేము ప్రార్థన చేస్తాం. నీవు కూడా రావాలి. ఏం పేరు నీ పేరు? నీ పేరు పేరు నా పేరా ముత్యాలమ్మ. ముర్లా ముత్యాలమ్మ. ఓకే. నీకోసం ప్రార్థన చేయడమా? నీకోసం ప్రార్థన చేయడమా? ఏం మరి ఎలాగతారా ఏవారా ఇల్లు పాప ఏమవుతుంది అక్క చెల్లి? ఏమవుతుంది నీకు? అమ్మ అవుతుందా? సొంత అమ్మాయినా? వాళ్ళ ఇల్లు పెద్ద కొడుకుదు మనం ఉన్నాడు ఇల్లు అది. నీకు ఒక కొడుకున్నాడు ఇప్పుడు ప్రస్తుతానికి? ఒక కొడుకు చచ్చిపోయినాడా? ఫస్ట్ కొడుకు. అవునవును. ఇలాగా దేవుని మాట చెప్పడానికి వచ్చాము చెల్లి. యేసుక్రీస్తు మాకు చెప్పుకొని వస్తున్నాం అన్నమాట. మరి కనీసం ఈ జనరేషన్లో ఉన్నారు, మీరేనా ఆలోచించాలి కదా, యేసుక్రీస్తుని తెలుసుకోవాలి కదా. చదువుకున్న దాంట్లో కనబడుతున్నాం. ఎంతవరకు చదువుకున్నా? 10th వరకు చదువుకున్నా. మన అమ్మ నాన్నల జనరేషన్ అనుకుందాం ఉదాహరణకు, వాళ్ళకి ఏం తెలియదు. ఒక మాటలో చెప్పాలంటే ఏం అర్థం అవ్వదు. ఒకనప్పుడు మనం ఏం చెప్పినా సరే వాళ్ళు అంతగా అర్థం చేసుకోలేరు, వాళ్ళకి అర్థం కాదు కూడా. ఇప్పుడు మనం చదువుకున్నాం, ఇప్పుడు మన జనరేషన్ అంతా చదువుకున్నదే కదా. కాబట్టి ఏంటంటే కొంచెం జ్ఞానంతో ఆలోచించాల్సినటువంటి అవసరం అనేది చాలా ఎంతైనా ఉన్నది. ఇప్పుడు మన పలాస్ వారు కానీ ఇలాగ గర్తూరు వారు, ముఠణ వారు, రకరకాల ఇప్పుడు మన కేస్ట్ వారు చాలామంది చాలా ప్రాంతాల్లో యేసుక్రీస్తు నమ్ముకున్నారు. ఇప్పుడు ఒకప్పుడు ఈగో అనేది ఉండేది, మాది పెద్ద కేస్ట్ చిన్న కేస్ట్ అలా కనుకుంటే మేము కూడా బాగతలమే. నాకు కూడా ఒకప్పుడు ఈగో ఉండేది, ఈగో ఫీలింగ్ అనేది ఉండేది. ఎందుకంటే మేము పెద్ద కేస్ట్ వాళ్ళమే, ఈ చూస్తే చిన్న కేస్ట్ వాళ్ళు చేస్తే మేము వింటామేంటి అన్నట్టు అంటే ఒకప్పుడు ఉండేది. కాబట్టి ఏంటంటే ఈరోజు యేసుక్రీస్తుని నమ్ముకున్న తర్వాత ఏది మంచి ఏది చెడు, ఎలా ఉండాలి ఎలా ఉండకూడదు, ఇవన్నీ కూడా మేము తెలుసుకున్నాం. ఈరోజు చేసే పరిచయాలు చేసినాం. ఒకప్పుడు చీకటిలో ఉన్నాం, అజ్ఞాన దశలో ఉన్నాం, ఏం తెలియక ఉన్నాం. ఇప్పుడు అది తెలుసుకున్నాం, దేవుడు నేర్పించాడు. చాలా వరకు అన్నీ తెలియని చెప్పట్లేదు, కొన్ని ఎలా ఉండాలన్నది కొన్ని దేవుడు నేర్పించాడు. ఆ తెలిసినటువంటివి మన వారికి వచ్చి ప్రకటిస్తున్నాం అన్నమాట. బాబాయ్ ఇప్పుడు పెద్దలు వారు చేసింది చేయాలంటే వారు తాతున్నారు, కళ్ళు చెట్లు ఎక్కుతున్నారు, దిగజారు పడిపోయి వస్తున్నారు. వారికే ఫాలో అయిపోతారు ఇట్లా అందరూ కూడా. యేసుక్రీస్తు నమ్ముకోవడం అనేది ఒక మంచి మార్గంలో నడవడమే. యేసుక్రీస్తుని మేము నమ్ముకున్నాం. ఒకప్పుడు తాగి తిని తిరిగేటారు. యేసుక్రీస్తుని నమ్ముకున్నాం. ఎలా ఉండాలి ఎలా ఉండకూడదని మేము నేర్చుకున్నాం. ఇప్పుడు మాకులాగా ఒక చాలామంది తెలియక చాలామంది ఉన్నారు. వాళ్ళు కూడా ఒక మాట తెలియపరుద్దా, వారి ఇష్టం, నమ్మితే నమ్మండి తెలియదు అంతే కదా, చెప్పడమే మన బాధ్యత. ఇప్పుడు టీవీ ఉన్నది, ఆ టీవీ ముందు కూర్చుని తినే తప్ప విశాఖపట్నంలో ఏం జరుగుతున్నదో, వర్షాలు ఎక్కడ పడుతున్నాయో, ఎంతమంది కొట్టుకుని పోతుందో మనకి తెలియదు. ఇలా మనం కూడా జాగ్రత్తలు పడతాం. ఆ టీవీ చూసిన తర్వాత బాబు కరెంట్ వైర్లు కింద ఉండకూడదట, చెట్ల కింద ఉండకూడదట, పిడుగులు పడతాయట, ఇలా కానీ మనం కొంచెం జాగ్రత్తలు తీసుకుంటాం. అలాగే చెప్పేవాడు లేకుండా చెప్పేవాడు ఉంటేనే వినేవాడు ఉంటాడు, వింటేనే తెలుస్తుంది అనమాట ఏదైనా, అంతే కదా. చూసారా ఈ గ్రామాలు ఎలా ఉన్నాయో, ఈ మనుషులు ఎలా ఉన్నారో, వీళ్ళ ఇల్లు ఎలా ఉన్నాయో. ఎన్నిసార్లు మొత్తుకున్నా యేసుక్రీస్తు నమ్ముకుండా యేసుక్రీస్తు నిజమైనటువంటి దేవుడని చెప్పిన అసలు వినిపించుకోవట్లేదు. ఏ ముసలైన అయితే అసలు కనీసం పత్రిక తీసుకోవడానికి కూడా ఇష్టపడట్లేదు. ఇతనికి కొంత నచ్చ చెప్పి కొన్ని మాటలు చెప్పి అప్పుడు ఆ పత్రిక ఇచ్చి కొంతసేపు మాట్లాడదామంటే కనీసం మాతో మాట్లాడడానికి కూడా పెద్దగా ఇష్టపడట్లేదు అనమాట. అక్కడి నుంచి మళ్ళీ వెనక్కి వచ్చేసాం. ఇంకా కొంతమంది చెల్లెలతో తమ్ముళ్ళతో మాట్లాడదాం కదా అని చెప్పేసి చాలా నిర్లక్ష్యంగా ఉన్నారు. వీరి కొరకు ప్రార్థన చేయండి. వీళ్ళందరూ బాగా తాగేసి ఉన్నారన్నమాట. వాళ్ళు ఏం మాట్లాడుతున్నారో తెలియట్లేదు. ఈ అబ్బాయికి చదువుకోమని చెప్పేసి అంటే వాళ్ళమ్మ చదివించాము, ఇక ఇంట్లో పనిచేసేవారు ఎవరు లేరని చెప్పేసి అంటున్నారు. పాపం ఈ అబ్బాయి భవిష్యత్తు కూడా పాడైపోయే అవకాశాలు ఉన్నాయి. మీరు అందరూ కూడా ప్రార్థించాల్సింది మనం చేస్తున్నాం. అక్కడ నుంచి కొంత దూరం ఇంకా ముందుకు వచ్చాం. వాళ్ళ ఇల్లు, వాళ్ళు ఉండేటటువంటి పశువుల శాలలు చాలా అంటే చాలా బాధాకరంగా ఉన్నాయి. తర్వాత
కొంతమంది యవనస్తులు మంచం మీద పడుకున్నారు, కనీసం లేచి కూర్చొని కూడా అసలు లేదు. నేను ఎంతసేపటి వరకు మాట్లాడుతున్నా కానీ అసలు యేసుక్రీస్తు నమ్ముకుంటాం, యేసుక్రీస్తు నిజమైనటువంటి దేవుడు అని కనీసం ఏ మాత్రం కూడా వాళ్ళు ఇది చేయట్లేదు అనమాట. చాలా నిర్లక్ష్యంగా ఉన్నారు. అంటే యవనస్తులు వీళ్ళందరూ కూడా భయంకరంగా తాగేసి వాళ్ళు ఏం మాట్లాడుతున్నారో ఏమో అర్థం కాదు. తమ్ముడు ఎందుకు ఎంతకాలం ఇలా ఉంటారు, యేసుక్రీస్తు నిజమైనటువంటి దేవుడిని నమ్ముకోండి అని చెప్పేసి అంటే అస్సలు అంగీకరించట్లేదు అనమాట. లేదన్నా ఊర్లో పెద్దలు ఉన్నారు, వారు చెప్పినట్టుగానే వింటాం, వీళ్ళు చెప్పినట్టుగానే వింటాం అని చెప్పేసి అన్నారే తప్ప కానీ ఆలోచించాలి నిజమా కాదా, చాలా సంవత్సరాలు బట్టి వీళ్ళు స్వార్థ ప్రకటిస్తున్నారు. అసలు ఏది మంచి ఏది చెడు అనేది కొంచెం గ్రహించేటటువంటి ఆలోచన కూడా వీళ్ళకి లేదు. నిజంగా వీళ్ళని బట్టి నేను చాలా బాధపడ్డాను. కాబట్టి దయచేసి మీరందరూ ఇలాంటి వారి కొరకు తప్పకుండా ప్రార్థనలో జ్ఞాపకం చేసుకోవాల్సిందిగా నేను ప్రభుపేట మనవి చేస్తున్నాను. అసలు వీళ్ళు ఎలా ఉంటున్నారో, ఎలా తింటున్నారో, ఎలా బ్రతుకుతున్నారో అసలు ఎవ్వరికి అర్థం కానటువంటి పరిస్థితి అన్నమాట. తినడం, తిరగడం, పడుకోవడం తప్ప అసలు ఏ పని లేదు, ఏమి లేదని ఒక మాటలో చెప్పాలంటే అసలు చాలా పాపం లాంటి యవనస్తులు ఈ ఏజెన్సీ ప్రాంతాల్లో చాలా వరకు పాడైపోతున్నారు. తాగి పాడైపోతున్నారు. చూసారా వాళ్ళ బట్టలు ఎలా ఉన్నాయి, వాళ్ళు ఎలా ఉన్నాయి. అటు వారి కోసం మీరు అందరు తప్పకుండా ప్రార్థన చేయండి. దట్టమైన అడవుల మధ్య ఉన్న గ్రామానికి ఊరు సువార్త ప్రకటన. భయంకరమైనటువంటి ఈ యొక్క అరణ్య ప్రాంతంలో మరి వీళ్ళు ఉంటూ మరి తమ యొక్క జీవనాన్ని కొనసాగిస్తున్నారు. ఫస్ట్ తోకశిలక సువార్త ప్రకటించి తర్వాత మల్లకర్జులకు వచ్చాం. మల్లకర్జులు మొత్తం సువార్త ప్రకటించి ఇప్పుడు ఈతరెబ్బలు వెళ్తున్నాం. ఈ 2 గ్రామాలు సువార్త ప్రకటించుకొని ఇప్పుడు ఈతరెబ్బలు ప్రయాణం చేస్తున్నాం. మా చెల్లెల అందరు కూడా వచ్చారు. మేము బండికా నుంచి తిప్పుకొని ఇప్పుడు ఈతరెబ్బలు వెళ్ళబోతున్నాం. ఆ గ్రామం కూడా భయంకరమైనటువంటి గ్రామం. చాలా కఠినులు ఉన్నారు అక్కడ. అసలు వాళ్ళతో మాట్లాడాలంటే చాలా వరకు ధైర్యం కూడా అవసరం. కాబట్టి అలాంటి గ్రామాలు ప్రభుకి కావాలి. అక్కడ ఉన్నటువంటి ప్రజలందరూ కూడా యేసయ్యకు కావాలి. కాబట్టి ప్రతి ఒక్కరు ప్రార్థించవలసిందిగా ప్రభు పేరట మనం చేస్తుంది. చూడండి, ఇక్కడ ఒక చెల్లెమ్మ నాతో మాట్లాడుతుంది. ఏమంటది ఒకసారి వినండి, మీరే తెలుసుకుందరు. ఈ పత్రిక నువ్వే పట్టుకున్నావు కదన్నయ్య, ఆరేసినారు. చూడండి, పత్రికలు ఇస్తే కూడా ఆ పత్రికలు తీసుకొని పారేయడం అనేది కూడా జరిగింది. మా చెల్లమ్మ చెప్తుంది. ఆ మాట విన్న తర్వాత కొంచెం బాధ అనిపించింది. అయ్యో, వీళ్ళకి ఎలా చెప్తే మారుతారు, ఏం చేస్తే మారుతారు, ఏం చేయాలి అని చాలా బాధంతో అనిపించింది. ప్రస్తుతానికి 2 ఊర్లు సువార్త ప్రకటించాం. ఏమేమి ఊరు తమ మర్చిపోయింది? తోకశిలక, మల్లికార్జులు. తోకశిలక, మల్లికార్జులు 2 ఊర్లు సువార్త ప్రకటించి ఇప్పుడు ఈతరెబ్బలు వెళ్తున్నాం. ఆడికి వెళ్ళిన తర్వాత ఆ ఊరు కూడా ఒకసారి చూద్దాం. దేవుని మహాకృపను బట్టి 2 గ్రామాలు సువార్త ప్రకటించి 3వ గ్రామానికి మేము ప్రయాణమయ్యాం, బయలుదేరుతున్నాం. అక్కడికి వెళ్ళిన తర్వాత అక్కడ పరిస్థితులు కూడా ఒకసారి చూద్దాం. మీరే చూద్దరు, మీ కళ్ళారా చూద్దరు. మల్లికార్జుల నుండి ఈతరెబ్బలు 1 కిలోమీటర్ దూరం ఉంటుందండి. 2 ఊర్లు తోకశిలక, తర్వాత ఇంకో గ్రామం సువార్త ప్రకటించి ఇప్పుడు మల్లికార్జులు చేసి ఈతరెబ్బలు వెళ్తున్నాం. వర్షం పడుతుంది, అయినా సరే కానీ దేవుని మహాకృపను బట్టి చక్కగా దేవుడు తన కార్యాలు తాను జరిగించుకుంటున్నాడు. ఇప్పుడు ఆ కనపడుతున్నటువంటి ఊరే ఈతరెబ్బలు అన్నమాట. ఇప్పుడు వీళ్ళందరూ కూడా పశువులు ఇవన్నీ కూడా తోలుకొని మందకి వెళ్తున్నారు. ఈతరెబ్బల గ్రామానికి వచ్చాం. బొల్లరు అక్కడ పెట్టి మేమంతా దిగాం. ఇదిగో ఊరు ఇక్కడ ఉంది. ఊరు ఈతరెబ్బల గ్రామం. మరి ఈ గ్రామానికి ఇప్పుడు చేయబోతాం. చాలా సంవత్సరాలుగా ఈ ప్రాంతాలు ఈతరెబ్బలు, మల్లికార్జుల, తోకశిలక అనే ఈ గ్రామాలు చాలా సంవత్సరాలుగా దేవుని యొక్క సువార్తను ప్రకటిస్తున్నాయి. అయినప్పటికీ వీళ్ళు దేవుని మాట అంటే అసలు వినిపించుకోరు. చాలా భయంకరమైనటువంటి విగ్రహారాధన గ్రామాలు అన్నమాట. దయచేసి ఈతరెబ్బల కొరకు ఈ వీడియో చూస్తున్న ప్రతి ఒక్కరు తప్పకుండా ప్రార్థన చేయవలసిందిగా ప్రభుపేట మనవి చేస్తున్నాం. ఒకసారి ఊరు లోపలికి వెళ్ళి వాళ్ళతో మనం మాట్లాడదాం. ఆ గ్రామాలు ఎలా ఉంటాయి, వాళ్ళ మనుషులు ఎలా ఉంటారు, వాళ్ళు ఎలా మాట్లాడతారు అన్నది కూడా ఒకసారి మనం చూద్దాం.
మీకే మరి దేవుని మాట చెప్పడానికని వచ్చాం, యేసుక్రీస్తు మాట చెప్పడానికని వచ్చాం మరి. ఇక్కడ ఈ గ్రామంలో ఉన్నంత నిర్లక్ష్యత నిజంగా ఏ గ్రామంలో ఉండదు అనుకుంటాను నేనైతే. ఈ తల్లిగారికి చాలా వరకు బ్రతిమలాడితే బయటకు వచ్చి నిలబడ్డదే కానీ యేసుక్రీస్తు కోసం చెప్తే అస్సలు ఏం మాట్లాడుతుందో అసలు ఏం అర్థం కానటువంటి పరిస్థితి. తర్వాత ఈ చెల్లమ్మ కనబడుతుంది కదండి, ఈ చెల్లమ్మ కూడా అస్సలు అంటే అసలు చదువుకున్న దాంట్లో కనబడుతున్నది. అయినా సరే యేసుక్రీస్తు మాటలు చెప్తే అసలు వినిపించుకోవట్లేదు. ఈ తల్లిగారు ఉన్నారు, ఈ తల్లిగారి పరిస్థితి ఇచ్చేమి ఏదేదో మాట్లాడుతున్నారు, సీరియస్గా మాట్లాడుతున్నారు. ఈ తల్లిగారు అయితే అసలు కనీసం పత్రిక తీసుకోమ్మా అని చెప్పేసి అన్నా సరే కానీ అసలు పత్రిక కూడా తీసుకుంటే వెళ్ళిపోతున్నారు. చాలా బాధ అనిపించింది. ఒక ముసలాయనతో మాట్లాడడానికి వెళ్ళాను. కానీ నీకు కష్టం వచ్చినప్పుడు ఏ మనిషి చూడడానికి రా. ఒక మనిషి నీకు ప్రేమించాలంటే నీ డబ్బును చూసో, నీ ధనం చూసో, నీ ఇంటిని చూసో, నీ భూమి పుట్టాకు చూసి మరో నీకు ప్రేమిస్తారు తప్ప. నీ కష్ట నష్టం వచ్చిన తర్వాత ఎవడైనా సాయం చేయగలరా? ఎవ్వడు సాయం చేయడు. మరి అంతే కదా, కష్ట నష్టం వచ్చినప్పుడు ఎవడు సాయం చేయడు, ఎవడు ముందుకు రా. ఎందుకు? మనిషి అది బైబిల్లో రాయబడుతుంది. మనుషులను నమ్ముట కంటే యెహోవాను ఆశ్రయించడం ఆ గ్రామంలో చాలా వరకు వాళ్ళతో మాట్లాడి చాలా వరకు యేసుక్రీస్తు రక్షకుడు, నిజమైనటువంటి దేవుడు, యేసుక్రీస్తుని తెలుసుకోండి, రక్షణ పొందండి, మారు మనసు పొందండి, ఆయన త్వరగా రాబోతున్నాడని ఆయన కోసం ఎన్నో విషయాలు ప్రకటించాం. కానీ వారికి ఉన్నటువంటి నిర్లక్ష్యత నిజంగా ఏ గ్రామంలో చూడలేదు, ఏ ప్రాంతంలో చూడలేదు. ఇలాంటి వారు చాలామంది చాలా ప్రాంతాల్లో ఉన్నారు. ఈ యొక్క మారుమూల ఏజెన్సీ ప్రాంతాల్లో వీళ్ళ కొరకు తప్పకుండా మీరు అందరూ ప్రార్థన చేయవలసిందిగా మనవి చేస్తుంది. చాలా అంటే చాలా ఎక్కువగా వీళ్ళతో నేను మాట్లాడడం కోసం నేను చాలా టైం తీసుకున్నాను. కానీ వీళ్ళు మాత్రం అస్సలు యేసుక్రీస్తు నమ్ముకుంటాము, యేసుక్రీస్తు అనే వెలుగైనటువంటి మార్గంలో నడుస్తామన్నటువంటి ఒక్క మాట కూడా వీళ్ళు చెప్పకపోయేసరికి కొంచెం బాధ అనిపించింది. చాలా అంటే చాలా వరకు మాట్లాడుతూనే ఉన్నాను. వాళ్ళని విడిచిపెట్టి వెళ్ళాలన్నటువంటి ఆలోచన లేదు. ఎంతకైనా సరే ఏదో కనీసం ఒక మాట లేదు, ఒక మాటైనా సరే వాళ్ళు వింటారు, అర్థం చేసుకుంటారని చాలా ప్రయత్నం చేశాను. కానీ నేను ప్రార్థన పూర్వకంగా కొన్ని మాటలు చెప్పి అక్కడ నుండి బయలుదేరి వెళ్ళిపోయాను. ప్రేమే నీదయ్యా, ప్రేమగల యేసు, జాలే నీదయ్యా, జాలిగల క్రీస్తు. ప్రేమే నీదయ్యా, ప్రేమగల యేసు, జాలే నీదయ్యా.